ကောဇာတဂရေထောင်၃၆၀ခုနှစ်ပြာဒုလာစာ၁၁ရက်၂၀၁၉ခုနှစ်ဇန်နဝါရီလ၈ရက်မန္တလေးတိုင်းဒေသကြီးကျောက်ဆယ်ခရိုင်မြေသားမြို့နယ်ကုမဲမြို့ရွှေဘုံသာကျောင်း၌ကေတီ ဦး သာသနာဘိမှန်တော်ကြီးအတွင်ဆင်းခြင်းပါပြုလို့အသည်ကုမဲတိုက်နယ်မလွန်ဆန်းလူအသင်းတော်မှာဆောက်လုပ်ပြီးစီးသောမဟာတန်ခိကတန်တုလာဒါနနထကျောင်းဆောင်ကြီးကိုမန္တလေးမြို့မလွန်ဆန်းလူအသင်းမကြီးသူရေဆက်ချလွှဲအပ်လှူဒန်းသည့် လူတော်မင်္ဂလာအခမ်းအနားနှင့်ဆက်လျင်း၍ဆင်းခြင်းပါအသည့်ဓမ္မပူဇာအထူးဓမ္မသဖြင့်အခမ်းအနားနှင့်ကုမဲမြို့ချုပ်ပင်ချံရဥတောင်းလွင်တော်တင်းတင်း၌ဇန်တိုင်းအောင်ရောင်းဝယ်ရေးမိသားစုတို့၏အမတ္တဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်မြတ်ဗုဒ္ဓ၏ ချမ်းသာလေးပါအကြောင်းတရားဒေသနာတော်ဒီကနေ့ချမ်းသာဒုက္ခရဖို့အတွက်အခွင့်အလမ်းလေးရက်သစ္စာပြရားရဲ့အဆုံးအမတရားတော်အရာအခွင့်အလမ်းလေးရက်ရှိနေတယ်ဆိုတာကိုခေါင်းကြီးတို့တွေမေ့မထားပဲနဲ့ထို့အခွင့်အလမ်းလေးရက်ကို မင်္ဂန်စွာအတုံးချခြင်းဖြင့်ချမ်းသာဒုက္ခကိုရနိုင်မှာဖြစ်တယ်နော်လူတိုင်းလူတိုင်းဟာဒီချမ်းသာဒုက္ခကိုရနိုင်သလားလို့ဆိုတတိထားပြီးစဉ်းစားဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်မျိုးမှသာလဲဒီချမ်းသာဒုက္ခကိုရနိုင်လူတိုင်းလူတိုင်းချမ်းသာဒုက္ခဆိုတာရနိုင်မှုမရှိကြဘူးသို့တော့လူတိုင်းဟာချမ်းသာဒုက္ခကို ညှော်လင့်တောင်းတကြတာဖြစ်တယ်။မြတ်စွာဘုရားကတတ္တလောကကြီးတစ်ခုလုံးကိုခြုံပြီးတော့ဒုက္ခကာမဒုက္ခပဋိကူလာသရဝါရိမှန်သမျှချမ်းသာဒုက္ခကိုလိုလားကြတယ်၊ကြိုင်းနှစ်သက်ကြတယ်။ဒုက္ခပဋိကူလာဆင်းရဲဒုက္ခကိုတော့ရင်မုန်းကြတယ်။ ဆင်းရဲမှာကြောက်တဲ့ချမ်းသာတာကိုတော့လိုလားတယ်ဆိုတဲ့စိတ်ဓာတ်တူညီသောစိတ်ဓာတ်ဖြစ်တယ်။သို့တော့စိတ်ထားခြင်းတူလို့လူတိုင်းလူတိုင်းဟာချမ်းသာဒုက္ခရကြသလားလို့ဆိုမရကြဘူး။ဆင်းရဲဒုက္ခကိုကြောက်ရွံ့လို့ဆင်းရဲဒုက္ခကလွတ်ကြသလားဆိုမလွတ်ကြဘူး။ဘာဖြစ်လို့မလွတ်တယ်လဲဆိုရင်ရလာတဲ့အခွင့်ကောင်းတစ်ခုကို အမတ်တမဲ့နေပြီးတော့မှန်ကန်စွာအသုံးမချတာခြင်းကြောင့်လည်းဖြစ်တယ်။ဒါကြောင့်မို့တတိအံစင်ညာတတိထားခြင်းဆင်ခြင်တုံတရားရှိခြင်းဆိုတာဟာလူတိုင်းအတွက်အရေးကြီးဆုံးအချက်ပဲဖြစ်တယ်။အမတ်တမဲ့မနေဘဲနဲ့တတိထားကြရမှာဖြစ်တယ်။အမတ်တမဲ့မနေဘဲနဲ့ တတိထားတဲ့ပုံစင်ရင်သုံးသပ်မှုတွေရှိကြမှာဖြစ်တယ်။အဲ့ဒီနှစ်ခုဟာမိမိတို့ရဲ့ချမ်းသာဒုက္ခရဖို့အတွက်ကြီးမားသောထောက်ကူဖြစ်တယ်ဆိုတာမှတ်သားထားကြပါဦး။မြတ်စွာဘုရားကိုယ်တိုင်ကတတောဘိခဝေတမ္ပဇာနောကာလံအကင်ခေယအချိန်တစ်ခုကိုစောင့်နေကြတာတတိနဲ့တမ္ပဇဉ္ဇာနဲ့ပဲစောင့်။ တတိမကွာပညာနဲ့ဘဝမှာအချိန်တွေကိုအသုံးချရမယ်လို့သူတို့ဆိုလိုတယ်။အဲ့တော့ဘုန်းကြီးတို့တွေချမ်းသာဒုက္ခရဖို့အတွက်အခွင့်အလမ်းကြီး၄ရပေါ်ပေါင်းနေတယ်လို့ပြော။ဒါဟာခေတ္တကာလတိုင်းမှာပေါ်ပေါင်းနိုင်တာမဟုတ်ဘူး။ဒီကနေ့ခေတ်မှာဒီအခွင့်အလမ်း၄ရထဲမှာအရေးကြီးဆုံးတဲ့အခွင့်အရေးတွေဟာ
लुराई लुराई मा यासी था रापिड तो अखुएं ये यादाएं लुराई हा अखुएं ये गो मंगन सा दोम छाता तलालो सा दोम छाता दी डुआजाओ अच्छे गाँव ने हा कौनसों द्वारा देखो डागु दरी था माफ़ दे ताजना रो मा विनिचंग करने पद्धति रो ठेंशा जो जाले शें उबाली मटेरियल सोला तरी बे सोमारे जगा मैं जागे रा सीधे को ऐ शिम्या ये मैं जाजे हा लोम मदासे हा कौने मैं जाजे फैसे दे अखुएं गाँव अच्छे नहीं हा तेनो मा यासी ले जावी तो अखुएं गाँव हा मैं जागे कौनसों द्वारा माप्से दे मैं कौनसों के तड़ी ठावी रो कोचो को सिवा हो चोसा आठो चार दिलो तड़ी बेगे मावो कन्ना वीरा डेटा कन्ना सोरा दी काउन्यू चंनारी यावो लोनाइने अखुएं लांगो सोलो रे बो मावो कन्ना वीरा डेटा आलोनो बुगुरी तेरे को काउन्यू चंना को डे डामोशीरे या याने बो डे अखुएं लांगी को लोएचो मधुआसे जाने भाजों ले लो सोलोशन कनाडी डाही तो सही अखुएं गाँव सुरा ठावरा सीने मामा हो पूरे अच्छे डांग लोशन कोंसों दो मावे पिटे छत्तीस द्वारा अखुड़ी ने नन्ने के में जिले सिनोग्रा का निमिनी ट्वेलावी मजाके में न्याने याउंडे अच्छे मां निहा हुए भी रो माउंडुजी प्यान पों दो मां ऐरो लेने मार लो से आशीर्वाद रेगु जो जो साझा लो ये लो मार मतलब है ने तनिया मार एक नी में सोए ठी अल्लें हाँ को डे बामा तो वे माम हो फु मो थोड़ी बे माओ कन्ना वीरा डेटा अखुएं गाँवी गु लोएचो में तो आजा से ने भाजाओं ले लो से कन्ना डी डाही तो सरे अखुएं गाँवी गु ले लो सोंशों तो आ जा रहे बगोरे हा नाउ मा नाउ ना या भी सोए बुवा मुरे पिटते अजा वो तड़ती वाय में या था कोई अचूसी वासी या सीजाओ कुलो कामुरे हो चूसा आठो जा कनोवो पटी पाटी तो अकुएं गाँवी हा बीमिरो शिमा मा चौसी नेजी लो तड़ी बीस का क्यों जागे रा मेरा मत डाटा वो कौन है यार कुकु मेरा तो डी बी नहीं है माँ ठीक है कोई गाँव नहीं गाँव मासी नहीं है गाँव बालो मले जोशी रे या गाँव बालो या मले सुरागु मेरा तो डी था भी लो अकोई गाँव वो तो उच्चा भी लो लोग नहीं चाहे माँ शेड को ये लोग आज ही माँ चंदा दुखा या वो चंदा सुरे नहीं है लूरे दीरे कामा दुखा सुरे चंदा म्योरे मगावु साना दुखा नैवाना दुखा लो सुरे दुखा म्योसो से म्योसो नैवान चंदा ठिया शासी से नहीं ने अखुए गाँवी हा बाले लो से ने सब जागा दुखो भोधाना मोबाधो भोधाना हमारे आगु तीरो मुरे फ्यासिं कुरम यदु ये उपादो पुंबोया चेहा दुखो चंलाबु डे कुंगाउनी डकु वेचेते कुम्यासा भिया पुंद्वारा गो चांजु बिरो नगा लुदारे हा चंला दुखाउ या तोजा अरो दिनिया मा भिया पुंजेंगा चांडिया भिया पुंजेंगो चांजु बिरो लूरी हा चना दुखा यारा सुरा चोड़िया शिलोगरा का निवेनी चला लो ले आऊँ यहाँ भी लूरी हा लो लो कहीं सोया नहीं जा खी दाज यासी ने निम्न चने दालो यारे काऊं सूरे वो ज्वेलो यारे अलेंड है शिली रे चेन ले मा ट्वेंटी चेंजे खी दाव भी काऊं नारी वो ज्वेचे टटे मंगने लंचाऊ मो शॉलंड दाव में सुरु कौन यू चंदा रे
ชาชีตัวมาพี่แต่เจ้าผมยศสัมยาพยาสูเดปุกุโบธาสูเดปุกุริฮะอามันยากุติดูลุเดเวียแต่นี้อาเป็นเบี้ยวเมื่อสุนุชิมาตีเรลองกาจิมาชิวสวานูทาลาเดปุกุลุติลุสุลุระบ่พอมาจงมหาดีหุดอิปโยเจมานูลาเดปุกุ โนลามะโลกะมันยาสระที่ไอพี่อันนี้เรื่องเฉยมาพามาไม่ได้หูโนลาวิสุยมันยาเรื่องตีทุกทีเวยศพยาที่สาลีว่ามันยาหูไปช้ากงเส้นที่มีนอมูเร่โหดอับชิโลกะจีบอกเป็นอะไรพยายามเป็นอะไรข้าไปดูจูชิสุริพิปอนาวเลลุสุยเชื่อการอาภิญญ์เดียวไม่สนุกเช่น กรรมตกระดาตมาเดทีคุดูการอากุดูการสุราชิดะถูกคุดูการอากุดูการดีดาเลกูไปอุศาพชิดะกูเนตสัยเนสุเรอเมียนดคุยาชิดาระพยาบุญเนียนยาชิดาระถ้าก็เชื่อกันยากาพชิดะการกันยิ่งจูเลขันนะฮะเชื่อกันยากาพชิดะการกันยิ่งจูเลขันมาโลกามาดูโรลูกองสุรพชิดะ เส้นทางจริงเนี่ยดูดีฮะก้าวหน้าเลยก้าวหน้าพิเศษเดิมก้าวหน้าเลยก้าวหน้าพิเศษเดิมสูเรนิยามะตัวเดียวกูเล็บขันอู้สูเรปกุฏิเอาฮะก้าวหน้าเนี่ยมาก้าวหน้ากูยุ่ยเฉยเลยมาไม่เข้าผู้ตุลุกชนะไม่ลงพิเศษกูต้องเอาตัวกูเล็บขันเนี่ยปกุฏิว่าเราเอออากุตัวก็สู้ชู้กูปีเด็ดกูตัวก็กางยูริกูปีเด็ด ไปดูเว็บสิบสิบสู้ชู้กูรู้ไม่ยากจะมุกกางยูกูไปยากจะกางยูกูยากจะนี่ตัวจังที่บอกว่ากางเนี่ยลูกกูไปลูกมาพิเศษปะกางกันยี่จูกูยุ่งจีเจ้าพิเศษกางเนี่ยลูกกูลูกผู้คนนั้นตะคุเขมีดาพิเศษตัวปวดท้องลาบีดาพิเศษแต่จะว่ากันกันยี่จูกูเล็กขันผู้สุดเลยกรรมตระกัดตามมาได้ที่ฮะเชื่อกันอาพิเศษ ดูโลกามาเยจีสงโลกาดูได้ฮะกรรมตระกัดตามมาได้ที่สุดเลยกันดาเลงกูไปเนี่ยอย่าดูสุราหูเล็กขนาดดูได้เล็กขนาดมาหูเล็กขนาดเนี่ยปกุริยามยาสวาชิตเอริลุเล็กขนาดเนี่ยปกุริฮะดูโรดูกองชิปุมันทำมาแค่เนี่ยบาบิลุรงสุยตุรุฮะกูดูกันสุรากูเล็กไม่ยอมมุอากูดูกันสุราเล็กไม่ยอมมุ และขันยมชิวถ้าจะมองลูกตุรุสิทธิ์เทมาเลวเชนนาโกเลวเมสุเรขันยุเจเปชิโกเลวเชนนาดีเป็นเลยอาการอสูเบลูกที่เลวขันยุบีเลวเด็กครับดูสุราเลวเชนนาฮะก้าวหน้าเด็กมาก้าวหน้าปูยาเลยบ่มาก้าวหน้าไปเลวเชนยาเลยมาก้าวหน้าฮะลงด้วยกูเลยที่ ทุกข์กระร้านตาทุกนาตาทุกตาทุกปาปีนาทุกข์กระร้านสุเรสกามาจีที่ก้าวเนื้อลูกกูลูกเด็กสุราก้าวเนื้อปกูออกมาลูกเสด็จก้าวเนื้อปกูฮะก้าวเนื้อลูกกูลูกฟูมันจะมาแค่เนี่ยมาก้าวเนื้อปกูฮะเรามาก้าวเนื้อลูกกูลูกฟูรวยกูเรลูกเอ้าจะมุลูกเช่นเนี่ยลูกสวยมาก้าวหน้าไปลูกจับมาลูกเสด็จ มังกรนั้นลูกดีด้วยเจ้ามังกรยูริพิบอลาเร่ขามาเสียงเย่ด้วยมันเนมอนตอนนี้เอรอกรรมตระกัดตามาได้ที่สุดเลยอันนี้เด็กคู่ยาสินาระฮะพยายามเว้นเนี่ยขามาพี่วิสุทธิ์ยาสินาระเลยลูกเดียวพยายามมาเว้นเนี่ยเฉยมาพิสิกาบูดาดูพยายามลองตัวกองนี้ดูเอริบกุมยันดีกันเลยกรรมตระกัดตามาได้ที่เจ้าหนู ครอบโยสมาลีสิจารามุกรรมตระกัดตามาได้ที่สุดเลยที่มีนักคู่ฮะพยายามมาเป็นเลยสิ่งเดินตลอดสิ่งเดียพยายามเป็นเนี่ยขามาพี่วิววาสิ่งเดียรู้ดูลุ่มไม่ยอมพูดแล้วกรรมตระกัดตามาได้ที่เดียมาก้าวแล้วสอบยาเป็นอะไรขามาที่เดสิ่งเนี่ยนางเราบาลเลยรู้สึกวิปัตนาตามาได้ที่ วิปัสสนาธรรมะได้ที่ก็รู้พยายามเปลี่ยนมาที่มีมิวอย่างไหนนะพี่พยายามมาเปลี่ยนมือส่วนลุ่ยที่มีมิว
เส้นมันมีจังเส้นมันมีจังแต่ยามุยศวิยาก็ปรินิพพานสังฆานิมาตุบัตตาประบายจิโกฮอกันเลยฮอกันสังฆาเรมาวิปัตตนาเตียกูจะเสด็จเดินตาลีดองพยอนในเนปุกุฮะยศวิยาเยตตังกาละตะคุรุสวามิเนปองงาเสตเนตเวมา ไม่ใช่หรือยศวิยาเยสุมาตาธนามาดาวิปัตนาธรรมเดชิสุราหูหอนายจอนายจิตจันจุโกอาทุนายนับเสด็จมาเสด็จนิสุราลูกวานิไทยเนี่ยนั่งเสกโกนิโกเพียทามีเนาะแต่ยังเช่นเนี่ยชาวเนี่ยพยายามเช่นเนี่ยก็ลิสเนี่ยงานเนี่ย ชาวเน็ตเนี่ยลิสต์งานเนี่ยป้องบีโร่งานเสร็จเนี่ยจะเนี่ยดูดูสุดเอริงานเสร็จเนี่ยด้วยมาวิปัตนาเดียกูพี่วัววัวพบอยู่ในเด็กปกกูฮะยศวิยาเยตตาธนามาดวาดชามามสิบุลุดูสุดแต่จะว่าวิปัตนาธรรมะได้ที่สุดเลยวิปัตนาเนี่ยอันนี้ยาชิมุฮะปูรุเวคเฮยนะแบบเช่นเดียวกันถ้าพยาบุญยิ่งยาวนานเลย ที่มันกันเนี่ยมีเด็กคู่ยานในน้ำเช่นเดียกันมาตั้งแต่ธรรมะได้ที่ก็พยายามมาเปลี่ยนเลเวลยานในเนี่ยนิทานสิเลยเอ้ยวิปัสสนาธรรมะได้ที่จ้ะพยายามเปลี่ยนมาเวลยานในเนี่ยเอ้ยวิปัสสนาธรรมะได้ที่ตบหัวด่าลิ่งกูตบหัวด่าลิ่งกูนิ่งเงียบเยาว์ไม่สนุกสิพอยืดเดือดรีปุ่มมาอันนี้ท่านเนี่ยอันนี้อาภิญญ์เยาว์ไม่สนุกสิ ตรวจสอบเรื่องยูซ่าโจรวันไหนยังไม่ใช่จ้าวโกโก้งาลุทินเนงาฮาลุทินเนอ่ะแต่ตัดเตียนยาลุสุดเลยแต่สิตรวจอันนี้ถ้าอาชีพที่เด็กเจ้ามีรถเทรนพอบีมีในความใช่จ้าวอ่ะบอยังตรวจลุยินดีเจ้าฮะที่อดีตเนี่ยยินยิ้มมาหกผู้ดูเรียมาเย็นนี่เด็กมีเด็กคุ้มยังรับเช็ดได้บ่ วิปัตนาญาณเนี่ยจิไรเดียกามาตัดว่าสุรามาชีดาวูเชื่อเนี่ยนั่นเนี่ยนักขุดอะไรชีดปานเนี่ยอุปมาดูเลยเลยสิรูปบอสเลยเสียอยู่เลยฮะหลังชาวเดสกับพี่โอเร่ใครเนี่ยเลวดีอารมณ์เลวดีเลยแต่มาอาภิญจิไรไม่สิลูดิเอาสวนสาวนี่เดือดรูปบอสเลยเสียอยู่เลยฮะสวนสาว ไอ้ที่สอนสอนมือเดียวประตูจะสอนสอนนี่เราลงลูกจีไรเป็นเทรนเนอร์ก็เทตัวนี้ท่าเลยแบตเตอรี่เนี่ยเสด็จสอนอันเนี่ยเป็นแม่ก็พอดีลูกสุดเลยยกปุ่มรัวทีนี้คือป้องสันทารุตัวหาลูกช้างในเจนนับเช็ดปุ่มไอ้ที่นักคู่คุ้ยช้าเป็นไรไม่สนุกสิแต่สามสี่คุ้ยทำไม่สวยลูกช้างในสามไม่ใช่หรอกลูกเรียนอะไรไม่ถูกด้วย ชาวเน็ตนะแต่ชาสีควายไม่สวยดูเรียหาเล่าช้าในสามสิบเออเราชาวเน็ตนะนักคู่ป้องสับบีโร่สกับยอเร่สูเร่ตัวเร่ลาเร่เจเร่งูเร่สุเร่เล่าดีหาเฉพาะเอร่าเรื่องดูเรียอโบยาอาภิญจีบีโร่ตัวเวงอาเวลุสวรรค์ในชาติหาเฉพาะที่เกิดเราชาวเน็ตนานาเล่มเฉพาะ เจ้านั่นนักคู่ค่อยชอบจะไล่ทางนั้นได้ไหมเนี่ยเราชามูรีอารมณ์ยัดตั้งตัวเนี่ยไปดูการเล่าในร้านเราลูกเจ้าเสียเจ้าไม่ใช่หรอกสวัสดิ์เจ้านั่นนั่นนักคู่ค่อยทำอะไรไม่สวยวิธีที่แม่มาสู้ทาร์เรนได้นั่นเดียก็ตัวเจนเนี่ยตัวเจนเนี่ยสิกลีปอลาร์เนี่ยเจ้าก็ตัวยาเนี่ยนั่นเดียก็ซาเจนเนี่ย เชื่อกับสายอะไรที่นักคู่หาป้องสับปีรอเราชาญนี่ระดับเช่นแต่คุณสิขวัญทองเลยลูกเชื่อเราชาญมือเรียนลงวันยัดออกมาที่เดือนไหนมาไม่เบี้ยปีรอพันดีนี่เด็กปกุศลไม่ใช่นักคู่ป้องอะไรเด็กข้ามาสอนอาเด็กคู่เชื่อลาปีรอเราชาญนี่เช่นนั้นเช่นเดียวกันที่นี่เข้ามาปูปีรอน่าเล่นในมาเลยกาลังบอกมาการสี มองดูการสีหาพี่ดูอันนี้เรื่องสุราห์อาจารย์เดียร์ป้องสัตว์ลูกเช่นนี้นะครับเช่นเดียวกัน
Aloha, Tavini, Supongtara, Chile. Gabori, Chile, Bain, Chile, Indian, Chile, Petro, Sore, Si, Chile, Petri, Chile, Bori, Chile, Kamondu, Chile. Eri, a chuja, di Jondiari, Ponsa Lima, Kasura, Tuanina, Chile. Did ever a Jondaku, Pelita, Nedavia, Tikaha, no Shanai, some ship. Driver Mabau Sule, Balushanai Bu, Petro Sule Dasigu, Peshala, Lushanai Mam Hobu, Painter Bingu, Chutala, Lushanai Mam Hobu, Indian Gu Pele, Lushanai Mam Hobu, Alu Ponsa Tala de Kama, Kaha, Tuan and Upset. Eddie the board I may, Huiru de Riha. Nandiyane Yodhya Achucha Onsa Nire Kama Sagabhyore Tware Lare Lushare Sure Eri Mye Myogu Mye Nyeha Kamat Vipadana Tamadeti Lukho Vipadana Tamadeti Lukho Shounen Nane Namyoda Shounen Namyo Ponsa Thadi Vecha Sayyupama Lushare Jena Apshite Sure Mangane Mye Dakugane Sanwe Biro Sabiro Dilu Ponsan de Jeha Baduga Tauku Bulida own solution. Yodiari swing, Gansai Udu Ara Lusure, John de Alibanga, Taupantara Pit. Senda Jili, Poyiru, Mikin Wanga, Wila de Chenunga, Didili, Menge Libe. No Aharae, Taukune, Sayin, Tauyin, Nin, Tayinet. Kansai Udu Arariya Chompyu Muja Lugao Niha Chitwa Lara Rapsitipo Tajam Shodiyaya Chondiyariha Kansai Udu Arariya Chondiyar Livano Su Toduwe Nandiyariha Ledwik Nandiyasura Kutanama Myeshi Niram Hovu Chondai Sainu Pshit Nira Rapsitipo Toto Luriga Tene Adisaiha Jinema Shi Nire Lu Tiro Tengang Tene Yaswabhyaga, Vinyanam Pradesa Tamaupanna, Adisei Leha, Achaundiyahu Swem Mima Pshite. Kaisena Chilai, Nyantisei Sura Leha, Nyalone Ma, Ajik Paola Ma, Nyantisei Shita. Nomu, Nyalone Maitaloshin, Nyane Sura Mapshipule. Napaitaloshin, Namajayayin, Chadisei Sura Mapshipule. Nane, Adane, Sonzima, Chadi say Surabside, Nakone, Anane, Sonzima, Nandi say Surabside, Layane, Ayana, Sonzima, Layati say Surabside, Kana Gokayane, a tea to it, Sonzima, Titi say Surabside, Mana Surane, Tama, Ayono, Sonzima, Mano, Winian Sure, Ti say Pshela, and Rusur. ด้วยติเสร็จขึ้นแล้วนกว่าชื่อนี่ล่ะမျိုးမဟုတ်ပဲねအကြောင်းတရားနဲ့ပေါင်းစပ်လိုက်တဲ့မှာဖြစ်ပေါ်လာတာဆိုတာအမှန်တမ်းထင်ရှားဒီတဲ့ထင်ရှားတဲ့ဥပမာတစ်ခုနဲ့ပြောမယ်ဆိုလို့ရှင်မိจิตဖူးလေးပဲကြည့်မိจิตဖူးမှာဒီကက်စ်မိจิตဆိုလို့ရှင်ကက်စ်ထဲမှာလည်းပဲမိမရှိဘူးဒီဘူးထဲမှာလည်းမိမရှိဘူး သို့သောဖိပြီးတော့တဝူတယောက်ကချက်လိုက်မယ်ဆိုလို့ရှင်ကက်စ်ကိုလောင်ပြီးတော့မိထောင်ဟာဖြစ်ပေါ်လာအကယ်၍ဒီမိဟာအတွင်းထဲမှာရှိနေပဲဆိုရင်ပူချင်းလောင်ချင်းဆိုတာနဲ့သူ့ရဲ့သင်္ကေတတွေဖြစ်ပေါ်လာပါဘူးဆောင်းအိုးတဲ့နဲ့ဆောင်းကျိုးတဲ့မှာလဲဆောင်းတမ်းမရှိဘူးစီတဲ့မှာလဲပဲစီတမ်းဆိုတာမရှိဘူးစီမျက်နှာပြင်ရဲ့တီးတဲ့ထုတ်ရဲ့ ตีได้อาศัยหมู่เยป้องไล่ได้อาการมาสีตันสรว่ถั่วละเอริตบอเวลูกฤยะสิทธิ์หาอติสิทธิ์ฤหาอาจารย์ญาฤเนี่ยส่งซี้มาผิดละเรลูกดีโลตีอ่ะวิปัตตนาญาณเยอาเฉกตัมมาอาภิญสรเนาะไม่ตีไหนหมู่บ่เอ้อล่ะกูอมัตตเมไม่ณีเวเนี่ยสินญ์สิ้นซ้าจีบ่ญินทิสิทธิ์เลียเวเฉิงผิดเตจาติสิทธิ์เลียเวเฉิงผิดละเรนันทิสิทธิ์เลยะติสิทธิ์ทีติสิทธิ์จันตุติสิทธิ์หาเวเฉิงมาผิดละเรสร
อายุไสปิตริฐานในมาผิดปอตีไหนน่ะเพลอเวญญาณังปริสสะตมุปปันนะอติสัยมันตะยะหาอาจารย์เนี่ยส่งซี้มาผิดเตะลูกทศวรรษดีลูกขอล่ะเพลอถ้าวรรณเนี่ยเนี่ยอย่าแล้วไม่ใช่หูถ้าวรรณตีชื่อนี่เนี่ยอย่าแล้วไม่ใช่หูปรมัตถะอาภิญตภาวะอเนอาภิญชื่อเตะลูกเปล่าย่าดอนเลยเวอชิเตยาถ้าวรรณชื่อนี่เนี่ยชื่อเตยามิ้วไม่หุบแค่เนี่ย อาจารย์ก็มีวิโรธผิดเตผิดเตยามิ้วดาผิดเตลูกทีนี้มาอสิเตยาผิดเตยาဆိုပြီးတချို့ကပြောကြသူရှိတော်နဲ့သူမှတ်သားရအောင်အစီတရားဆိုဒီမှာဥပမာမယ်ကောင်းငယ်မှာနေကြီးရှိနေတယ်လို့တောင်ကြီးတွေရှိနေတယ်လို့အဲ့လိုထာဝရအစီတရားမျိုးတော့မဟုတ်ဘူးပရမတ္ထအားဖြင့်အသိဉာဏ်နဲ့သိလို့ရတဲ့အစီတရားမျိုးဒါဖြစ် ญาณเนี่ยตีโลยาเนี่ยရှိတယ်လို့ခေါ်ရတယ်ญาณเนี่ยตีလို့မရဘူးဆိုရင်ရှိတယ်လို့ခေါ်လို့မရဘူးဥပမာမယ်တစ်ပင်ဆိုတဲ့အရာတစ်ခုကိုကြည့်လိုက်တစ်ပင်ဆိုတဲ့အရာဟာပေါင်းဆက်ထားပြီးတော့ခေါင်းနေတဲ့အရာသာဖြစ်တယ်တစ်ပင်ကိုတစားစီဖြတ်တောက်ပြီးတော့ပုံကြည့်လိုက်အမြင့်ကတစ်ချာပင်စီကတစ်ချာအကိုင်းကတစ်ချာအခက်ကတစ်ချာအပွင့်ကတစ်ချာ อติก็ตะชาปုံท้าไล่มั้ยส่วนเมจิอเมกโกไก่เมมั้ยส่วนติเป็นล้าหรือส่วนบดุมาติเป็นหรือเปล่ามาไม่รู้อเมกหรือเปล่ามาอไก่ก็เมยเองแหละอไก่หรือเปล่ามาเว้ยอยั่วก็เมยเองแหละอยั่วหรือเปล่ามาอป่วยก็เมยเองป่วยอติก็เมยเองแหละอติหรือเปล่าเอ้อติเป็นสู่ล่ะเปี่ยวเลยเอ้อนี่อติญาณเนี่ยคว้ชาเสิฟชาจี้ไล่หรือเปี่ยวตั้วได้อย่าหาอำนาจยังไม่รู้ คอนเซ็ปต์โลคอเรอายุสาเตยตาဖြစ်တယ်လို့သူဝိပဿနာဉာဏ်နဲ့တိလို့ရတဲ့အရှိတရားဆိုဒီမှာဘယ်လိုပဲခွဲခြားစိတ်ဖြာစိတ်ဖြာဒီတဘာဝဟာရှိနေတယ်လို့ဆိုလို့အဲ့ဒါကမှအရှိတရားအကြောင်းတရားတွေကိုဆွဲပြီးတော့ဖြစ်တာဖြစ်သောကြောင့်အဖြစ်တရားပရမတ္ထအားဖြင့်ရှိနေသောကြောင့်အရှိတရားလို့ဒီလိုဆိုလို့ရပေါ့အဲ့ဒီလို့ အကြောင်းနဲ့အကျိုးနဲ့ကိုယ်တဏ္ဍာမှာဖြစ်နေတဲ့ယုတ်တရားတွေရဲ့သဘာဝတွေကိုစဉ်းကျင်စဉ်းစားကြည့်တာဝိပဿနာတမာဒိဋ္ဌိလို့ခေါ်တယ်။အဲ့ဒီဝိပဿနာတမာဒိဋ္ဌိဆိုတဲ့အမြင်ဟာဖျားပွင့်မှမြင်လာတာဖြစ်တယ်လို့ဒီလိုသိရမှာနော်။အဲ့တော့ခေါင်းကြီးတို့တွေဖျားသာသနာတော်နဲ့ကျုံးနေတဲ့အချိန်မှာအခုလို့အတိကလေးတစ်ခုမရလိုက်ဘူးဆိုရင်ဒီအခွင့်ကောင်းကြီးကလွတ်လွတ်ဆုံးဆ
ดาหาอควินกองสุราอุติณีบุรุอัตเตปองทีอติญญ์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 ญ
วิปัสสนาญาณสิ้นสิ้นตัตวะပြီးတော့ဒါကမြတ်စွာဘုရားပြွင့်တော်မူမှတည်ရတယ်အတိဒီစဉ်းစဉ်တက်သွားပြီးနောက်ဆုံးမှာသင်္ခါရတရားတွေရဲ့လမ်းဆုံးသွားတဲ့နေရာတစ်ခုကိုတွေ့ရတယ်အဲ့ဒါကြတော့မေခသမာဓိဋ္ဌိလို့ခေါ်တယ်နိဗ္ဗာန်ကိုအာယုံပြုလိုက်ပြီးတော့ပေါ်လာတဲ့စိတ်ဟာညာဟာမေခသမာဓိဋ္ဌိမေခသမာဓိဋ္ဌိရဲ့အကျိုးအနေနဲ့ဖလသမာဓိဋ္ဌိဆိုတာ အဲ့ဒီလိုဝိပဿနာတမာဓိဋ္ဌိမေဃတမာဓိဋ္ဌိဖလတမာဓိဋ္ဌိဆိုတဲ့ဒီအမြင်တွေဟာဘုရားပွင့်မှရတာဖြစ်တော့ကြောင့်မေချမ်းသာဖူချမ်းသာနိဗ္ဗာန်ချမ်းသာဆိုတဲ့ဒုက္ခဘုရားပွင့်မှရတာဖြစ်တော့ကြောင့်သူခေါ်ဗုဒ္ဓနာမုတ်ပါတော်လို့ဒီလိုခေါ်တာဖြစ်တယ်ဗုဒ္ဓနာအတိညာရှိတဲ့ဘုရားရှင်ကိုရောမြတ်ကြီးတို့ရဲ့ဥပ္ပါတော်လောကအလယ်မှာပွင့်ပေါ်လာခြင်းဟာ ทุกข์ชันตาอเมญสงชันตาဖြစ်တယ်นิพพานชันตาရဲ့အကြောင်းတရားဖြစ်တယ်လို့သူတို့ဆိုအဲ့တော့ဘုန်းကြီးတို့တွေဟာအနည်းဆုံးတော့ဘုရားပွင့်တာကိုအကြောင်းပြုပြီးတော့ကုသိုလ်နဲ့အကုသိုလ်တိတဲ့အတိညာငါအစနောက်ဆုံးမှာဝိပဿနာတမာဓိဋ္ဌိမေဃတမာဓိဋ္ဌိဖလတမာဓိဋ္ဌိဆိုတဲ့ဒီမှန်ကန်တဲ့အတိတရားတွေကိုရရှိလာအောင်
ตุฏฐะมยัญญะเนี่ยเวยะยะภาวนามยัญญะเนี่ยเวยะยะอติญญ์นี่ตะคู่ยะโจษาอัธรเอ้อล่ะมาทุกข์สุรังยาสิနိုင်มาဖြစ်တယ်ဗောလောကမှာတွေ့တာမှုတွေကိုဖယ်ရှားနိုင်တာဟာวิปัตตนาญญ์เนี่ยมาဖယ်ရှားပြစ်နိုင်တာဖြစ်တယ်လူတွေဟာတွေ့တာမှုတွေအလွန်များကြားရတယ်မိသားစုဘဝကိုတွေ့တာလားကိုယ်ဘဝကိုတွေ့တာလား ကိုယ်ပိုင်တဲ့ပစ္စည်းဥစ္စာကိုတွေ့တာလေဆိုတော့တွေ့တာမှုတွေကြီးမားလေလေတောကဆိုတဲ့စိုးရိမ်စိတ်တွေတိုးပွားလေလေဖြစ်နေကြဒါကြောင့်မို့တောကဆိုတဲ့စိုးရိမ်စိတ်တွေကိုဖယ်ရှားဖို့ရအတွက်တွေ့တာမှုကိုလျှော့ချနိုင်ရမှာဖြစ်တယ်စိုးရိမ်စိတ်ဟာတွေ့တာမှုကဖြစ်လာအဲ့ဒီတွေ့တာမှုကိုလျှော့ချနိုင်တဲ့နည်းဟာဝိပဿနာတရားသာလင်းဖြစ်တယ်ဗောဒါကြောင့်မို့အနိစ္စအတင်ညာမမြဲတဲ့သဘော
ตะคณะเวดูดิริหาบวชมานี่ยาราหาเลยตะคณะเวมะจาเกบวชตะคูหากုံซုံးตัวเมปิสิก็ดอเลดูโกส่งดูก็ดอเลปิสิโกส่งตะนี้จาละสิอารมณ์ทาแกมาสุรากูตบอปอกพี่แล้วตั่วตามุฤดูช่อฉะไล่เมสุรุษิญเนณะลงเนมาปูหลอมมุสุรเลตอกาฤาย่อตัวไหนนะดาหาถั่วปอกไป เอริลูทั่วปอกสร้างมาทาวุโซโลชินเตชินเตียเนี่ยสินสายตุ่ยบีสวยฉิมไกไม่แลไม่ไกมีผิดบีดูดิหาสิทธิ์ต้อกะฤเปลี่ยนทันสว่ายောက်ชิตัดจาเลยพอถ้าจังมุยัสสาพยาป่วนนาโกจ้องอยู่บิ่ดพุทธะเยอสงมะพุทธะตาวกะอภิขันอยู่ทาจาเดอมโยกองตาอมโยกองตมิไรหายัสสาพยาเยอสงมะเตียฤโกติชินาแลบิดูดิฤทีอติญญานฤโกยาชิอองโจซามา ที่ขึ้นก้องก็เล่มลุ่มมาผิดเลยสรเอากูซีกูซีตัวเป่าท่าจ้ามาผิดเนาะเราชั้นนั้นทุกข์ว่าบารมีทุกข์ตัดธรรมเทตนาแล้วสอบยาป่วนละได้คำธรรมะโอ้พอเยอะธรรมะสรอมันเดียร์ลันจังชอบลันยังไม่ลันจังพอสรุปพูดอยู่เรื่อย ตั้มมาอาภิเษกชื่อเมื่อสุรุษีที่บอกว่าเตบีเองบาภิเษกมาเลยสุราไม่ตีใจเนาะไม่ตีใจของกบีเส้นตาเลยบาไม่ตีมาพบนอกจากคือเผยบอกว่าดูดียาวลาลาเลยสุราเลยไม่ตีนานยาวลูรีฮาบาภิเษกลูกที่บอกว่ากูยาวสุวรรณกูแม่มีลามวยเรือดูว่าบาภิเษกลูกกูแม่มีหัวตุยาวลาลาเลย ยังก็มีมาตัวมวยบ้านละมันเลยมีมาตัวมวยบ้านเส้นทางจีบอ่ะตัวบุตรชายแต่ในงานมามวยไหมบาปเยอะลูกมามวยแต่เลยงานไปลุลุบีที่ยาวลาแต่เลยลูกเส้นทางจีบไปสิเสียทุกข์ในยามมองมันก็เนี่ยเสียดีคือมาทุกข์นะแต่การที่มีด้านสุดเร็วงานยุ่ยเฉยไปแล้วยาวลาลาลาสุดเลยเสียทุกข์ลูกยามอะไรยุ่ยเฉยลูกยามไปสิ อ๋อช่างอะไรมีด้านสุดเลยกูยุ่ยเฉยไปแล้วตัวจะมาเว้ยเนาะเอ๊ะแต่ชั่วโมงกูเรียกจ้าเราไม่ได้เสียเลยมีด้านสุดเลยยาวตัวเลยแต่ชั่วจ้าเราช่างมาเจอว่าเรามีด้านสุดเลยยาวตัวแต่ถ้ามีอยู่เฉยไปลาจ้าเราลาลุสมะหอบผู้พระบิดาหนีเนี่ยอ่ะพี่ชาจี้อ่ะมาพี่แต่ช้าบ้านเราเรียกเราเลเวลพี่ไล่เนี่ยพยายามจะเขียนลู่รอจ้าสุดเนาะ ก้องเงินบ่งอาพยาธิเขียนสีมันไปเลยเด็ดได้ยาวลาจาเรศุลไอริพยาธิเขียนฮะโลกามาอภิเษกขันยาสมปกุเรมาปามาไว้เพื่อที่พระพิโรธรู้สูมาจีนนั่นเดือดรีกาตู้สานับยามาตีชาเลยปุ๊บเนาะพระพิโรธรู้สูโลกามาจีอายุสูเรลูเนล่าเรลูอายุสูเรลูกามยาเลยชั้นนั่นเรลูเนเซเรลูเซเรลูกามยา จำมาเรื่องนี้ย้อนกลับมาเรื่องย้อนกลับเช่นเดียวกันเนี่ยเออโลกามาเสียดูกันยาวเด็กบุกุรีกันยานี่หรอเสียดูกันยาวเด็กบุกุรีกันสิทธิ์เทมันจินนั่นมาไปหอบเลยไปจินนั่นเออเราเนี่ยสอบยาเยสูมาจ้าหรอไปดูมาดิวมิมิมุกุกุไรลูกเขยดาเดี๋ยวว่ามันกุลูกเขยกุดูกันอันเดียวสักการสีมันเนี่ยแต่ยาวสีลาลาลูกสุดเลยกันจ้ะ การสุราเบมาพิจารณาสิ่งกุยเนี่ยมากุลลุลุกุยเนี่ยมาพิจเตยาสุดูมาพิจเตียนเสียมสิโรพิจเตียนเสียมสิโรบุ
อภิเตนเสียไม่ผิดอยู่นามกะอภิเตนเสียไม่ผิดอยู่ญามกะกูกูกูเลสุเลไก่ทาบิกูกูกูพันธุ์นี้ไหนเนี่ยปกุผิดล่ะกูกูยงจีมุริงาลุยผิดเตสุเรสิทธิ์ตะติปองล่ะเนาะว่าจังเลยรู้สึกกูก้าวน่ะรู้ยังก้าวน่ะผิดมั้ยไม่ก้าวน่ะรู้ยังไม่ก้าวน่ะผิดเตรู้ตีเดปกุเตียวหากูกูก้าวอมชูซาล่ะบ่ตีจาล่ะ ဘုသူကမအာကိုနေတာမဟုတ်ဘဲနဲ့ကိုအာကိုကိုပြီးကျိုးစားခြင်းနဲ့စိတ်တည်းမှန်ကန်တဲ့လမ်းကြောင်းမဟုတ်ရောက်ရှိလာခြင်းတာဖြစ်တယ်။ဒါဟာဘုရားမသာဖြစ်ရခြင်းမှန်ကန်တဲ့အကျိုးကျေးဇူးတကူအဲ့ဒါကိုမြတ်စွာဘုရားကတဏ္ဍာမဒေသနာအမှန်တရားကိုဟောပြောလိုက်တာ။မှန်တရားကိုဟောပြောလိုက်တာဟာလောကမှာတရားတွေအကောင်းအကျိုးအကောင်းအဆိုးအကြောင်းအကျိုးကိုဖန်တီးနေတာဟာကံတရားပဲဖြစ်တယ်ဆိုတာကို มันกันเนี่ยล้างจองกันนี่ทุบผอบี้ขอจ้างไล่ตากรรมตัตติวิปัสสติกันเตยาก็ตรวาฤดูออกตันจ้าล่ะแท้ตันยောက်ทาคว่ช้าพี่တော့ท้าเลยกันสุราโกลุเตอยาฤดาผิดติโกสิทธิ์แท้มาผิดปอลาพี่တော့กายกรรมวสิกรรมมโนกรรมนี่เนี่ยปิลุเตกันเตยาฤดูก็เย็นแท้มาชิพี่โทกันเตยาฤดูแผ่นดีหมู่ใด มิมิรุภวตันเตยาคียีกูตั้วณจาได้ลูกติทะเพิ่นกุกกันกูก้องอ๋อกุกุไรจูซ่าได้สู่ได้อติหาวนล่ะเอ๊ะเมษวะพยาก็เตยาธรรมกูขอได้คําก้องกูนิ้วคว้ขอได้กุตุกันอกุตุกันกุตุกันก็ก้องจูฤดูไปได้อกุตุกันก็โซจูฤดูไปไอ้တော့พ่อยีรุฤดูอก้องอซูกูติปี้ได้คาอก้องกูยวยจ้ามา โลกมาซี้ွယ်ตั้วเองเนาะก้าวหน้าอยู่ย้วยได้จ๋าบาเรดูดิเนาะก้าวหน้านี้ก็ย้วยจ๋าเด้ดีสิทธิ์นี่ตบอดาฤดิมาแล้วเป็นไอ้หลูย้วยแทบผู้โหลอ่ะเด้ช้วยลงอาจิโลสั่นสินเนี่ยตองยันผิดจ๋าแล้วตะชุเนาะเออตะแกย้วยอ่ะมาอ่ะတော့กุสิทธิ์อสู้กองงาสิทธิ์แท้มาผิดนี่ล่ะเบหาอสู้แล้วเบหาอกองแล้วย้วย ช่วยไปได้ขนาดนั้นอสูรนี่ไม่ผิดอ๋อทิ้งชุบไปแล้วก้าวหน้านี่ผิดอ๋อลูกถ้ากูเป็นกุตุอกุตุลูกขออสูรกูอกุตุลูกขอไปก้าวหน้ากูกุตุลูกขอแล้วกูกุตุสุดแล้วตัวเตียฮะก้าวอยู่ชั้นน่ะนี่กูผิดป๊าใส่ได้ลูกกุตุอภิเกณฑ์ไปก้าวอยู่ชั้นน่ะนี่กูไปได้อกุตุสุราอภิชีไปโซโจฤดูไปได้อะเออเย็นเนี้ยมาอกางเนี่ยสู่2မျိုးชื่อนี่ ไอ้นี่2မျိုးကိုမြတ်စွာဘုရားကတဏ္ဍမဒေသနာသူတော်ကောင်းတရားကိုခေါ်တဲ့အချိန်မှာအခြေခံအဖြစ်ဟောတာအဲ့တော့ဘုရားပွင့်လာပြီးတရားကိုနားလဲရတဲ့အခါမှာအကောင်းနဲ့အဆိုးကုသိုလ်နဲ့အကုသိုလ်ခွဲခြားသိသွားတဲ့အကျိုးတရားကိုရတယ်ပေါ့တမန်အားဖြင့်ဆိုရင်ဘုန်းကြီးတို့တွေအကောင်းဆိုးမသိနိုင်ကြဘူးအကောင်းမသိဘူးဆိုရင်အကောင်းကိုဆိုးထင်မဲ့ဆိုးကိုကောင်းထင်မဲ့ဒီလိုတွေဖြစ်တတ်တယ်ပေါ
อมันเดียกูทุกข์พอเข้าใจไล่เช่นเดียวโลกะตาดิฮะที่อมันเดียกูติสิตัวจ้าติสิตัวที่ตัวเจ้ายาละเรชันนาดุขะอะไรแบบนั้นยัดสุริโกชังชาลุกองเดียริโกลุกตัวที่ตัวเจ้าดูดิฮะเบลีบงันลุจาร์เรลูบงว่ายาวจาร์เรนับงว่ายาวจาร์เรจมาบงยาวจาร์เรน้าสมะในแบบที่อย่างยมอบอยู่ตัวจ้าเรสุริจูจีสุริฮะ ยศวิญญาณสมาธิอาวุญญาโลดาพิเศษแล้วก็มาบาดาเดียร์ยังสมาสุรบาดาเดียร์ได้ฮะมันกันสมาบุตรสี่เดือนลูกเปียวอย่างแค่เดียวไอ้ที่สมาได้ไล่นาลุชินทุกข์ยาวทารีนิยายเวชิบาดาเดียร์มาลีลาจิลุชินจะช่วยบาดาเดียร์สมาฮะมาเก้าเนี่ยไปกูต้มปูบีรสมาเนี่ยพิเศษด้วยจ้ะเอ็งดามะ สูเรกุต้องบูเรสูมาเดียริฮะลงจังเบสยาเก้าเนี่ยบ่เอริลูบุระวาดาเดตออกมาเวมโหเดดุยคอรีเนาะพยายะสูมารีเนี่ยปัตติลาบีโรมายเวเนี่ยเปียวสูมูรีปอบอลลาดาตีราเวแล้วสวาบยายะอายุสารีเนี่ยพอเปียวสูมาเจดีเนี่ยฤทธิ์สูมลาบีทุกขะปีเรอายุสารีตริทาบุโลอะแล้วสวาบยายะสูมามา
Panadi pada wiramani tumya ada kat tachema sangjaya resura chunche mesiu bedu ada do tase bedu ada do matane sura miu mesiu teruah alonye ada ku sulure taha meda dia cikana wepsetipu lurai hasenaji no senye lu tijene duga luaye kuti yama cauta cipe kono tajamu biasa biaga senyeli hore Tapi tetan di dana tak, tapi bahaya di misuno. Lurai hati ya macam deh. Ada na upa mangkat doa, ku upa ma ni tabi lo. Di sana tau tabi, na hanya ya na kade. Tu ku ma mentane, ada le makai ne rosul. Ero cuci misu, tu mian tak tak cema sange yomnya maka. Taba panah bude itu, daya nukah. Terwari alam bama cina dia thaya me meda dia thaya me dilo sulure ni asalnya. Tapi ya semua tak kuat mesiu cuma mendaya ulo sulure. Ada nada nane pada lalu sini. Beru osaro kulo ya le beru osaro kulo me ya bu sura. Pia home bu. Ya sabya ha. Mayoda le sini tu mian mesiu mayua. Ku mesiu mayoda le sini ju mesin ku kan nai mabla. Raja mulu adina dana surale cunsep mesiu ya sabya. Now kami itu mesa sara surale be. Tigni kemaya so mutu bioni de kecim. Railau de sura alam di neja rabe. Eri jat nari halabe. Baduga cina saya kau lule. Lutai kari biasi ni de dua dia de cibe kong. Mutawara surale be. No. Lengau ne sura ni ama si kumsi. Dechoga di Buddha wara apshu sobiro lene jara sidere. Era garo lene lulu mkoya bu. Era jara upetami ne pyore lulu pyolo yara. No Buddha apshu sura mshibu. Buddha sura ameji ve kono. Mamma makan tepeta achu pyakpyantware Buddha wara sui mlo kaumu po. Lainnya saya sabi tepat aye, cukup cepat dong, lawu. Bibi pialai dia sekarang, memangkan dolar we tepat aku cukup cepat mu, masih sibuk. Tapi itu pun apa? Bibi le saya juga lut tepat dolar we aku tu mal lut dia sura, upet demi lut kor. Enam jam orang muda lu mabiau, no? Upet demi sura, cawan aku Yesus biar pial. Alun cawu jalan we, pensa uda menas sura, sih. Pisau dah mena ha, lene ngapa sekai biru? Ebetan mac di pelu osu ni de doji de ma tuha tayau teh ye ye wong cajo lagi lah. Pelu ni ne yen sain dui de. Eri pelu alave anongu di tuku mati ne ti lain lochin subag lulu be kat tuar tuha. Ebetan mac caw saya kau ne pelu. Ero pisau dah mena tuku tu jauji. Eri beluji ko miari ne pide pide miari ha tu umui makat tuar. Kalu siri ne kat tuar, dah ne kau de dah le kat. Beha mana miaro, naujaro, balu rosu. Letepet ledi ne thure, ledi anu miaro kat tuar. Nau ledi tepet ne thure, eri ale kat tuar. Nau lekat cirau tepet ne kan ne cirau le kat tuar. Nau tepet ne kan ya nau kat tuar. Nausung kaum macam ni, kaum ni kuilai dekat le, kaum angkat tu. Eri lupa cete cuma tu bab yole solusi, no? Lawa cawyo ne tu yang mabiawe ne tu a, mesaya insabo ngapai tema warazin lene sih dehlu, tiro biore sekarang. Warazin lene suradu ye di kenyau jinjom biro biora. Eri ma beluji a, telok tadi kaum na, di kaum tu bai tema dekai silu ne mabe sobiyo. Tu masaya ro, masaya ni dua jam. Eri pensa orang menaha, tapi malay lo tuan eh peluji halve panari pada kangan lo tuan. Eri lo hamio jaro, upet demi ne pure lo, upaya so nilandeku dombiu lo dilo besul. Dah aku we kukin ngah muda view lo pure jatulah, mesti bu no. Eri lo, cuyau muda sura. Kau ni ucapan hari ini ya, tapi dah le seminggu ya, dulu cukup sih tuan,
ตะเพ็ดตาโกอโจซุ้ยยุตวาเรมุตาวาระမျိုးอ่ะโลงว่าไม่เจอได้พุ่นโหลทีโหลสุ้ยโหลเลยบ่เออแล้วเมษวะพญาเนี่ยอสงมาเตียรอดิฮะโลงว่าปี่สုံပြီးတော့နေတာဖြစ်လို့ทุกข์ตัตตมะเทศนาดีหอจาเรไดไล่น่ะจิตตုံးมั้ยสุรุดิฮะฉันนาทุกข์อยากชื่อจําเตชาဖြစ်တယ်ဟောအေးဒါတွေမကဘူးနောက်ဆုံးမှာเมษวะพญาဟောจาเร นิสสนิติแม้เกณฑ์7บาอัจฉริยะโหไล่นาไปจิตตรงไล่มั้ยဆိုလို့ရှင်นิพพานฉันทาที่အောင်ရောက်ရှိသွားတယ်ဘုရားမပွင့်ငယ်ကအစဉ်အမြင်ဆုံးဆိုတာဗြဟ္မာပြည်ပဲရောက်နိုင်တယ်ဇံဝိညာဉ်ကြီးစူးစမ်းအထုတ်လို့ဗြဟ္မာပြည်ပဲရောက်နိုင်တယ်ဤတဲ့မကျော်ဘူးမြတ်စွာဘုရားပွင့်လာတဲ့အခါကျတော့လုံးဝချုပ်ငြိမ့်တဲ့နိဗ္ဗာန်ဆိုတဲ့အငြိမ့်ဓာတ်ထိအောင်ပို့ဆောင်ပေးနိုင်တဲ့ဝိပဿန
ဒီကြောင့်ဝကနေလုံးဝလွတ်သွားဆင်းရဲဒုက္ခတွေလုံးဝလွတ်သွားပြီနိဗ္ဗာန်ချမ်းသာဆိုရဲချမ်းသာဒုက္ခကိုရရှိသွားကြတာဖရာပွင့်ခြင်းကြောင့်ရလာတယ်တရားဟောခြင်းကြောင့်ရလာတယ်ချမ်းသာဒုက္ခမျိုးပဲဖြစ်တယ်ဒီချမ်းသာမျိုးတွေဟာလည်းပဲတို့တွေဟာရနိုင်တဲ့အခွင့်အလမ်းတို့လက်ထဲမှာရှိတယ်လို့ဆိုပြီးတတိမေ့ပြီးတော့မနေချဘူးအရေးကြီးတယ်ဒီတိုင်းနေသွားရင်တော့လည်းကုံဆုံးသွားမှာဒါဖ
ทุกข์ตังกะตัตตะเมฆิตังกาสุราจะหันตังกาเรจิเปล่าเราไม่เข้าผู้ตังกาสุราตุนีเรสันดานะพระสิทธาอะกุสวาสุมะลุนสันลุอะเตนโนที่เต็นดาวโดสุราฮะตุนีเรสันดานะพระสิทธาโดตุนีเรลงงานะคู่ลงนี่ล่ะตังกาลุขอเลยอ่ะเนาะตังกาสุราอะปองสุ แอสโซซิเอชันออร์แกไนเซชันคอร์ดเอริโลตุนีเดสันนัตตุสุบองปีรอลุตุลุเนชาเดตังกาเอริตังกาโลโซเดอสุเวตะคูฮะญีญุตเดสิทธะเนี่ยส่องเยมาลงงานตะคูฮะออมเนไนเนเตียวเดียวมะตุนีเดสันนะรีเนพอส่องปีรอตะคูเนตะคูฉิมยาณีเมโซยตุนีมุก็ไม่ยานะตาแมกีโซเด สักหลงอ่ะปูบองยินญีญุชินสุดะเดบิยะตะแมกะสุราตะมันอสัตติติตะแมกะหาลุลุอตุระกวะญีนายปิส่องยัดตะแมกะสันดาญินญีเดเอรลุญีปิรส่องยัดปูบองส่องยัดมูอ่ะตะแมกิโลขอเนาะกะมาอกုံลงหาตะญีเดဖြစ်နေมาลุส่องลุตองมะเว ဓာတ်ကြီးလေးပါညီမြွတ်နေမှာကျမ်းမာတွေသွားနိုင်တယ်လာနိုင်တယ်စားနိုင်တယ်ဆိုတာဖြစ်တယ်တခုခုဖောက်ပြန်သွားလို့ရှင်လူတွေတောင်မှပဲဓာတ်လေးပါမညီညွတ်ဘူးဆိုလို့ရှင်ကျမ်းမာရေးချွေးလာတာတောင်ဟောထို့တူပဲအသင်တခုဟာလည်းပဲညီညွတ်မှစိတ်ဆန္ဒတွေညီညွတ်မှညီညွတ်အောင်ကဘာတွေကမညီညွတ်စေတာတုံးလို့ဆိုလို့ရှင်ဒေါသကြီးတာတို့ အညိုတေထားတာတို့ဒါတွေကမညီညွတ်ခြင်းအကြောင်းတဝူနဲ့တူဂုံတူဂုံမြိုင်လှုပ်တာတို့တဝူရဲ့လှုပ်ကင်မှုကိုအတိမတ်မပြုနိုင်တာတို့ဂျယ်လက်စီဖြစ်တာတို့ကိုယ်သာအခွင့်အရေးရခြင်းတာတို့ဆိုတဲ့မကောင်းတဲ့စိတ်တွေသဘောထားတွေကိုဖယ်ရှားပစ်လိုက်ပြီးကောင်းတဲ့စိတ်နဲ့နှလုံးသွင်းရဆိုလိုတာကညီညွတ်ပြီးဆိုရင်ငါဟာ အများဆန္ဒအတိုင်းလုပ်မယ်ငါဆန္ဒကိုရှေ့တန်းမတင်ဘူးများဆန္ဒကိုပဲရှေ့တန်းတင်ပြီးတော့ဆောင်ရွက်မယ်လို့လူတိုင်းလူတိုင်းဟာအဲ့ဒီစိတ်လေးကိုမွေးလိုက်မယ်ဆိုလို့ရှိရင်မညင်ကြဘူးဆိုတာမရှိတော့ညင်ညွတ်မှုတွေဖြစ်လာဒါကြောင့်ဒုက္ခတန်ခတ္တတာမဲ့ခီအသင်းတသင်းရဲ့တဏှီတဲ့စိတ်တက်ညီညာတဲ့စိတ်တက်နဲ့လောက်ကန်ဆောင်ရွက်မှုဟာ အောင်မြင်ပြီးစီးခြင်းဆိုတဲ့ချမ်းသာဒုက္ခကိုရနိုင်တယ်လို့သူတို့ဆိုလို့တယ်။ဟောနောက်တစ်ခုကတော့ဘာလို့တမက်ကံတပောသူခေါ်။တမက်ခဆိုတာညီညွတ်တဲ့ပုဂ္ဂိုလ်။မြန်မာနိုင်ငံလွတ်လပ်ရေးရလာကစားဒီမိလိုက်တဲ့ပုဂ္ဂိုလ်တွေတော့ရှေ့ကောင်းရှေ့လိမ့်မယ်နော်။အသက်အရွယ်ကြီးမှပဲမိမယ်။အဲ80ကျော်တွေပါတယ်ဆိုရင်တော့ဒါတွေ့ကောင်းတွေ့လိုက်လေ။မြန်မာနိုင်ငံလွတ်လပ်ရေးရတဲ့အချ
ยามันได้ไงเนี่ยทศิษย์มันทศิษย์มาที่สารังลีป่าเลยเราไม่จะรู้เจ้าตัวเองเนี่ยเจ้าตัวเราละมันตีมันยิ่งยิ่งมุ่งเรื่องเดียร์ละเอริมาสารังลีป่าป่ารู้สึกแต่แม่ขันนั้นจะโพตุขอสุดสารังลีป่าเลยยามันได้ไงลุล่ะไอ้สายยาบีปีรองซูยามันได้ไงนอนลุสุดเลยทศิษย์เทมาแต่แม่ขันนั้นจะโพตุขอแต่แม่ขันนั้นยิ่งยิ่งเด็กผู้กุรุเย จะโป้ลุ่มสองมุกจะอาทงมุกตุกข์ชั้นนั้นทุกข์ยากเช่นชอบพิษแล้วสบายสมัติยาลีฮะเนาะอารมณ์ก็ยิ่งยนต์ทาร์แต่แม่ก็สุราเสด็จกูรูอารมณ์ลุ่มลุ่มจะมีดาสุสุเลมีดาสุด้วยแต่แม่ก็เชื่อผู้ลุ่มแต่แม่ก็พิจารณาที่คุณลุ่มเต้นสวยเลยเต้นด้วยแต่แม่ก็เชื่อเนี่ยเอริลุ่มแต่แม่ก็เชื่อมา ลงงานกันได้ฮะเอาเงินจีบวันไหนเนี่ยลูกนั่นสบายถ้าเงินสบายเรียนหัวเราะมั่วบุรีอะไรเบี้ยวจะรับไหมชูนี้อ่ะเอสสตรีนลูกเราเบี้ยวละยินยุ่งเชี่ยฮะป้องซีเชี่ยฮะเอ็งอาเดียลูกเราสุราไหมทุกทุกลูกเรียกว่าเบี้ยวเจมส์เชนนั่นเลยสั้นๆนี่จะทำยังไงเดี๋ยวเนี่ยเดี๋ยวอาเดียนักคู่เพื่อนเราเชี่ยเพื่อนตัววิโนดเดน พี่อะไรสิจ๊ะเลยยามาลูกพี่อะไรก็ปูพี่เราไม่ยินยูฟูลูกพี่อะไรนั่งงานยานี่ยาวเนี่ยเลยสิพม่าที่เอาเทสุนเดร์เลยเนี่ยยาวสุนตรงกับกุ้ยเดลูกพี่อะไรเอเดลเราที่เอาไม่ยินยูมูรียาลาฮะยาสาวยาเอสโอมาที่เอาตัดดีไม่ท้าจ้าลูกดับเฉลยแต่จะแต่แม่กันนั้นจะบอกตุกข์สุดได้ไหมเอาไม่ยินจีบว่าจะเนี่ยยามาเนี่ยงานจะวันลูกฮะยินยันตายาพี่ก็ยินยู ยินยินยุ่งเนี่ยสองยังไรไม่สิยามาบีฮาโดโนโดเดบีโดแต่เชนงะยามาในงานชีวิตดูเด็กเลยในงานที่คุ้มสุดเชดองอาชามาดูเด็กส่งในงานที่คุ้มนี่เนี่ยยามาฮายันที่เก็บผู้เรียนที่ไทยงะวันจีจูถนนกิติกาชวนสุเรวันจีจูพ่อยรุ่งเงยรองจ้าวไรเดตัวฮะเมื่อลาดงลีเซกุจีบีโด ขมิ้นรู้มีองจุดูเน้นเสร็จแล้วเราก็มาบาดยาลูกพี่ตัวฮับูเร่เลยวันจีจูอุนูพี่ตัวขมิ้นรู้มีไรบุจุดูเน้นเสร็จแล้วเราอะไรไม่รู้เราเนี่ยมาพี่ดูเต็มหัวยังแค่นั้นว่าชิเกเรสุระมันทำให้เทียนชานับไปมาเนาะเจ้าจูรีจะสีลาเรกามยิ่งยี่อาริเนลาเรกามนับไปฮะสอยตัวเรนี่ทามิวยอด ถ้ากูตีถ้ากูล้วนเนี่ยกูไม่ก็ยูดูยูได้ฮะยิ่งยูผู้มีโอกาสสั่งลูกเชนอารมณ์จะยืดเส้นยืดผู้ไม่ทำให้ล้วนเลยแต่ชาวยูรีมันยิ่งยูเชนเนี่ยกูมีว่ายิ่งยูจะทำให้ลูกที่ลูกสิทธาบุล้วนเดี๋ยวอารมณ์ฮะสุบองบีโร่เป็นยืดอันนั้นทวีโร่ลูกสาวยามเอ็งสุดตายอะไรมีอยู่ในลิ้นจะคือพี่ปอลามาตีชาเดี๋ยว แต่เอาเทียวดอมยาสุบองอันเนี่ยยูดอยาเรสุราลูรูรีฮะยิ่งยบีสุลุชินก่อนยูชนะวิญญาณมาพี่เอ๋ทีนี้เนี่ยปองเดียจอดว่าเลยที่มันนั่งเสียสันลูอันเดนี่สุราฮะเลยยิ่งยบูบอกมาเช็คคันทารีด้วยจ้าเนี่ยปองเดียจอดีที่อันเดนี่ฮะยัดทีวีรอดูเตะเอาเมียนี่รับเสร็จทุกอันเดนี่ก็ท้าวกูจูบ กูไม่มีอยู่ดูมีอะไรที่เท่านั้นเลยบอลสันดูเต็นท์เอาอะไรไปทุ่ดูไปยิ่งยิ่งไปยิ่ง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 สามเอเชียพี่ที่ยาสวาทุ่ดเด็กที่เด็กที่จีบอลลามกูต้องกังวลเรื่องอะไรข้ามากูต้องเดียร์เรื่องทุ่ดเด็กลำบากพี่ที่สุราดีกูแต่ที่ท้าวีโร่จูซ่าจ้ะยาสวาทยาเอะสมัติยาโรดีฮะขยับไปยังเลยเส้นบีเร่ชนะดูกายาลามา เตรียมมาหูพ่อจ้าเจ้าเลยเว้ยลูเรียดจบชิทอมหูพี่บอสเรียดแต่ยี่เดชสองเย็ดลูกไก่หมูยี่ยุดเด็ดสิทธิ์ได้ยี่ยุดเด็ดสิทธิ์ได้ชิมหูฮะอันนี้เอ็มพ่อเรียดจบเด็ดเชี่ยจอมเชิดยี่ยุดเด็ดสิทธิ์เนี่ยลูกสาวมูฮะเลยจบเด็ดจีบวาเจี๋ยจอมเชิดเดียวลูกยาบูระพ่อจ้าเกเรช่างต่างเลี้ยวลูเลี้ยกูอ๋อมีมีรอยยาเสียงดูเรื่อย ไล่หน้าจันทร์ตรงยามาพิเศษลูกโกศิโกศิมาดาบีโรจีบวาดูเดอองโจซาสาวยันนายยาบาสิคงดี